లోకేష్ గారి మీద ఎక్కువ ప్రేమ చూపించాలా, మరి లేదంటే పవన్ కళ్యాణ్ గారి మీద ఎక్కువ ప్రేమ చూపించాలని, అంటే అవసరాన్ని బట్టి పిల్లనిచ్చినటువంటి రామారావు గారినే మోసం చేసినటువంటి చంద్రబాబు నాయుడు రేపు పవన్ కళ్యాణ్ గారిని మోసం చేయడన్న గ్యారంటీ ఏందో చెప్పమనండి. అంటే అది పుట్టుకతో వచ్చినటువంటి బుద్ధి చంద్రబాబు నాయుడికి. అధికారంలోకి రావడానికి ఎన్ని దుర్మార్గమైన పనులైనా చేస్తానికి చంద్రబాబు నాయుడు వెనకాడ్డ కాబట్టి ఖచ్చితంగా రేపొద్దున పవన్ కళ్యాణ్ గారికి కూడా ప్యాకేజీ అయినా ఎగ్గొడతాడండి, ఇవ్వకుండా మాట్లాడుకున్న ప్యాకేజీ. చంద్రబాబు కళ్యాణ్ గారికి సీట్లు రావు అనేది తెలుసు కాబట్టి ఇవాళ ఆయన మనుగడ కోసం ఆయన చంద్రబాబు నాయుడు గారితో కలిశాడు. చంద్రబాబు నాయుడు గారు ఇక మనం చూసాము ఆయన జీవితంలో మరి ఎన్టీ రామారావు గారు మీ పదవిలోంచి దింపేసిన రోజు నుంచి ఈ రోజు వరకు కూడా ఒకరోజు బీజేపీతో కానివ్వండి, లేదా ఇంకొకసారి సిపిఐ సిపిఎంలతో కానివ్వండి, ఇలా అనేక పార్టీలతో పొత్తులు పెట్టుకొని ఆయనకి అధికారంలోకి వచ్చాడు. కానీ ఇప్పుడు మళ్ళీ తిరిగి అదే భజన చేస్తూ ఉన్నాడు చంద్రబాబు నాయుడు అని చెప్పి నేను స్పష్టంగా రాష్ట్ర ప్రజల కోసం రాష్ట్ర ప్రజల భవిష్యత్తు కోసం పోటీ చేస్తున్నాం ఇద్దరం కలిసి అని చెప్పేటటువంటి పవన్ కళ్యాణ్ గారికి చంద్రబాబు నాయుడు గారికి ఒకటే చెబుతా ఉన్నామండి. ఒకవైపున గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు చాలా స్పష్టంగా ఇప్పటికే రాష్ట్ర ప్రజలకు చెప్పేశాడు. ఏం చెప్పాడు? ఈ 5 సంవత్సరాల కాలంలో నేను ఇచ్చినటువంటి పథకాలు లబ్ధి మీ ఇంటికి చేరుంటేనే, మీకు అభివృద్ధి జరుగుంటేనే నన్ను ఆశీర్వదించండి అని చెప్పి ధైర్యంగా దమ్ముగా జగన్మోహన్ రెడ్డి గారు చెప్పున్నాడు. అలాగా వీళ్ళని చెప్పనండి, అలా చెప్పి వాళ్ళని ఎన్నికల్లోకి బొమ్మనండి, చూద్దాం. రేపొద్దున నిర్ణయం ఎవరైనా ప్రజాస్వామ్యంలో ప్రజలే కదా తీసుకునేది. నాకు తెలిసి మళ్ళా ఖచ్చితంగా 2024 ఎన్నికల్లో గెలిచేది వైసీపీ పార్టీనే, మళ్ళీ ముఖ్యమంత్రి అయ్యేది గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారిని ఖచ్చితంగా చెప్పాలి. మాకు చంద్రబాబు నాయుడికి సంబంధం ఏంటంటే ఎవరో తెలియని ఏదో మాట్లాడుకుంటారండి, అవి కరెక్ట్ కాదు అసలు. లోకేష్ మీద ఒక్క లోకేషే కాదండి, ఖచ్చితంగా వైనాట్ 175 అని చెప్పేసి ఇప్పటికే జగన్మోహన్ రెడ్డి గారు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ చెప్పుంది. ప్రతి సీటు కూడా గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు వైఎస్ఆర్ కాంగ్రెస్ పార్టీని గెలిపిస్తారు ఈ రాష్ట్ర ప్రజలు అని చెప్పి నేను గట్టిగా నమ్ముతాను. ఉమ్మడి కుటుంబంలో వచ్చినా కూడా అవతల వైపున మీకు ఒకసారి చరిత్ర చూసుకోండి. 2009లో ఈ రాష్ట్రంలో ఉమ్మడి రాష్ట్రంలో ఉన్న పార్టీలు మొత్తం ఒకవైపు ఉన్న, మరోవైపు ఒక్క రాజశేఖర రెడ్డి గారు ఉంటేనే రాజశేఖర రెడ్డి గారిని ఆదరించినటువంటి ప్రజలు, ఈ రాష్ట్ర ప్రజలు ఇవాళ ఇంత అభివృద్ధి చేసినటువంటి జగన్మోహన్ రెడ్డి గారిని ఆశీర్వదించడానికి అటువైపున ఎంతమంది ఎన్ని పన్నాగాలు పన్నినా కూడా తిరిగి అధికారంలో తీసుకొస్తారు. ఇది తెలుసు కాబట్టి ఎన్ని కుట్రలు పన్నైనా, ఎన్ని కుతంత్రాలు చేసైనా సరే జగన్మోహన్ రెడ్డి గారు వ్యతిరేకంగా పోరాటం చేయాలని చెప్పేసి వాళ్ళు కలలు గంటా ఉన్నారు. అవి కలలుగానే మిగిలిపోతాయని చెప్పి నేను ఖచ్చితంగా చెప్తున్నాను.